없으면 손해보는 꿀템 소개. 바로 이 다룸 무선 청소기. 청소할 때마다 전선이 걸리적거려서 짜증났던 경험 있으셨죠? 이제 이 제품 하나로 해결되니 너무 좋던데요? 강력한 25000 파스칼 흡입력과 회전식 스마트 인버터 모터로 먼지를 쏙쏙 빨아들이 고회전 브러쉬로 구석구석 쓸어줘서 청소가 정말 간편해요. 40분 동안 무선으로 사용 가능하니 넉넉하고 충전도 어댑터만 꽂아주면 끝. 먼지통 용량도 0.5리터라 자주 비울 필요 없으니 속이 다 시원해요. 속이 시원해지는 이 꿀템 추천해요.